విటమిన్ B12 లోపం ఉన్న వారికి బాడీ ఇచ్చే ప్రమాదకరమైన సిగ్నల్స్. విటమిన్ B12 మన బాడీకి చాలా ముఖ్యమైనది. ఇది మన నర్వస్ సిస్టమ్ ని సరిగ్గా పనిచేయడానికి, అలాగే మన బాడీలో ఎనర్జీని మెయింటైన్ గా ఉంచడానికి, బాడీలో ఉన్న రెడ్ బ్లడ్ సెల్స్ ని తయారు చేసుకోవడానికి చాలా హెల్ప్ అవుతుంది. ఈ విటమిన్ B12 లోపం ఉన్న వారికి బలహీనంగా ఉండటం, యాక్టివ్నెస్ తగ్గిపోవటం, మెమొరీ వీక్ అవ్వటం, అలాగే కాళ్ళు చేతులు తిమ్మిరెక్కటం ఇలాంటి లక్షణాలతో పాటు బ్రీతింగ్ తీసుకోవటం కష్టంగా ఉండటం, గుండె వేగంగా కొట్టుకునే లక్షణాలు కనిపిస్తూ ఉంటాయి. విటమిన్ B12 ఎక్కువగా ఉండే ఆహార పదార్థాలు పాలు, గుడ్లు, మాంసం. వెజిటేరియన్స్ కి ఎక్కువగా విటమిన్ B12 లోపం ఉండే అవకాశం ఉంటుంది. సో మీకు కూడా ఈ లక్షణాలు ఉన్నట్లయితే తొందరగా విటమిన్ B12 లెవెల్స్ ని చెక్ చేయించుకోండి, జాగ్రత్త తీసుకోండి. ఇలాంటి ఇంట్రెస్టింగ్ హెల్త్ టిప్స్ కోసం, అవేర్నెస్ వీడియోస్ కోసం ఫాలో అవ్వండి ANC న్యూస్ హెల్త్ ఛానల్.